พี่น้อง โอ้ย มีปัญหาดราม่า มีข่าวปามดราม่าอีกแล้ว ซุมเอฟซีไปบายหำนักร้อง พี่น้องเอ๋ย โอ้ย สร้างเปลี่ยนแฮ่ มือบอนเนาะ มือไวเนาะ ไปให้ทิปเขา มือขวาให้ทิป มือซ้ายแล็บหนึ่ง โอ้ย อีพ่ออีแม่ข่อยเอ๋ย นักร้องกับนักร้องรูปหล่อเป็นตาเขาอยากบายอยู่ แม่นปลายฟ้านั่นแหม ไอ้แม่นปลายฟ้า ไอ้แม่นพิสิทธิ์พงษ์นั่นแหม ไปร้องเพลงอยู่ผับหม่องใดบุ ซุมผู้สาวน้อยสาวใหญ่แตกโคบๆ มีผู้หนึ่ง มือขวานี่ให้ทิป มือซ้ายนี่แป๊บ ว่าสิบ่มีผู้เห็น ที่เขาเจ้าถ่ายคลิปปะเนี่ย ถ่ายคลิปเขาเจ้าก็ออกมาโพสต์ปะเนี่ย เขาเจ้าก็วิพากษ์วิจารณ์ไป โอ้ย จะแม่นเฮ็ดโพดเฮ็ดโพเนาะ สร้างเป็นเนาะ สังคมนับซุมื้อนี้สร้างเป็นจังซี่เนาะ เบิ่งก็บ่เบิ่งซื่อๆ ความจริงแล้วก็บ่บายหลายหรอก แล้วต่อยนิดเดียวหนึ่งแล็บหนึ่ง แต่เขาเจ้าก็ว่ามันน่าเกลียด บ่สมหวนสมควร พะนะว่านั่นน่ะ มีผู้หนึ่งเป็นศิลปินคือกันนั่นละ ถ่ายโพสต์คลิปออกมาแล้วบอกว่า พฤติกรรมที่ไม่ควร ให้เกียรติน้องกูด้วย อยู่บนเวทีผมเตะปากแล้วบัดนี้ ว่าซั่นว่า ผู้นั้นชื่อว่าน้องกัด น้องกัด กัดทเมธ เป็นศิลปินคือกัน พี่น้องเอ๋ย ถ้าอยู่เทิงเวทีผมเตะปากแล้วเนี่ย คุณรักศิลปิน คุณควรให้เกียรติเขาครับ อย่าทำนิสัยแบบนี้ หำมันน้อยก็จริง แต่เอ็นดูมัน ฮักมันแบบทะนุถนอมก็พอ ถ้าอยากจับมาจับของข่อยนี่ สิจกสิงัด ซุมมักจับเนี่ย ว่าซั่น ศูนย์ว่า ขอร้องเด้อ อย่าทำแบบนี้กับน้อง มันเป็นศิลปิน หรือศิลปินคนอื่น ว่าซั่นว่า อย่าทำแบบนี้กับศิลปินคนอื่น น้องกัดว่า น้องกัดว่า พี่น้อง แม่นพิสิทธิ์พงษ์บอกว่า ถ้ามีครั้งที่สองพ่นพิษใส่นะ นี่แน่ ว่าซั่น แม่นแล้วก็เป็นผู้ตาฮักเนาะ แล้วก็เว้าตลกใส่ ถ้ามีเทื่อที่สองสิพ่นพิษใส่เด้อ บัดนี้แล้วก็มาแชร์โพสต์นั่น แล้วก็เขียนว่า เดี๋ยวก็โดนกัดหรอก น้องมันกัดเจ็บนะ ว่าซั่น หยอกอยู่ หยอกอยู่ บ่สูนเทื่อ แม่นบ่สูนเทื่อ แต่ข้อยก็ว่าบ่สมหวนสมควรดอกเนาะ เฮาเป็นแม่ย่าแม่ญิง ไปบายต่อหน้าเวที ต่อสาธารณะชน แม่นว่าสิต่อยน้อยเดียวก็บ่เป็นตาต่อย ข้อยว่านั่นน่ะ โอ้ยเนาะ สมัยซุนี้มันโลกโซเชียลเด้ เขาถ่ายลงโซเชียลแล้วสิอยากอายเขาเด้เนาะ บัดนี้เนาะ อย่าสุไปหาเฮ็ด อย่าสุไปหาเฮ็ด คือจั่งตอนนั้นเบียร์พร้อมพงษ์ละว่าล่ะเนาะ ศิลปินนี่ให้แยกแยะ อันใดศิลปิน อันใดบ่แม่นศิลปิน ซุมไปเป็นศิลปิน ปล่อยให้เขาบายหำ ปล่อยเขาจกเขาล้วงน่ะ ซุมนั้นบ่แม่นศิลปิน ว่าซั่นว่านั่น โอ้ย ตอนนั้นเบียร์พร้อมพงษ์ก็ออกมาสาแหรก ซุมที่มักจกมักบายนั่นคือกัน บ่ว่าแต่ซุมมักจก ซุมศิลปินก็ให้เขาจกก็มี แม่นบ่ จนเบียร์พิสิทธิ์พงษ์ได้บอกว่า ซุมที่ให้จกนั่นบ่แม่นศิลปิน ท่านผู้ชมทั้งหลายโปรดแยกแยะ ว่าซั่นว่านั่นน่ะ อันนี้แม่นแล้ว ถือเขาต่อยปั๊บแล้วก็ถอยหลังปั๊บเด้ บ่แม่นว่าเราให้จกเด้ แต่ว่าเราก็รักษาสถานการณ์ร้องต่อได้เสย ร้องเพลงจนจบนั่นล่ะ แล้วก็มาพูดตลกโปกฮา ถ้ามีเทื่อที่สองสิพ่นพิษใส่ปะนะ แล้วบายน้อง น้องมันกัดเจ็บ ว่าซั่นว่านั่นน่ะ นั่นล่ะ เสียงอื่นของเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ